ကရင်ပြည်နယ်နေချားဆောင်တက်သည်ကရင်မျိုးသားတက်မတော်ဗတ်တစိတ်ကိုပြောင်းလဲတက်ဆင်ဖို့လှုံ့ဆော်နေပြီးမိခင်အဖွဲဖြစ်သည့် KNU နဲ့လက်တွဲမီလို့ကရင်နေချားဆောင်တက်နဲ့နှီးဆက်သည့်တရင်ရင်းမြစ်ကပြောပါရယ်ကရင်နေချားဆောင်တက်အနေနဲ့ကရင်မျိုးသားတက်မတော်အဖြစ်ပြန်လဲဖွဲ့စည်းပြီးမိခင်အဖွဲဖြစ်တဲ့ KNU နဲ့ပြန်လဲပေါင်းစည်းမယ်ကရင်ချင်းချင်းတက်ဖြတ်တာလည်းမလုပ်ချင်ကြတော့ဘူးဗတ်တစိတ်ရိုက်နှိပ်တာမပြီးသေးဘူးဟုကရင်နေချားဆောင်တက်တာဝန်ရှိသူတဦးကပြောပါပါတယ်ဒါအပြင်ကရင်နယ်ခြားဆောင်တက်နယ်မြေတွေမှာစစ်တင်နှန်းတွေတင် जा ပို့ချမှာဖြစ်ပြီးလူငယ်တွေစစ်တင်နှန်းတက်ရောက်ကြဖို့လှုံ့ဆော်နေတာလည်းရှိနေတယ်လို့သိရပါတယ်ကရင်နယ်ခြားဆောင်တက်ထိန်းချုပ်နယ်မြေတွေမှာလည်းကရင်အမျိုးသားတက်မတော်တွင်တာဝန်ထမ်းဆောင်ဖို့ဖိတ်ခေါ်သည့်ပိုစတာများစိုက်ထူထားပါတယ်ကရင်အမျိုးသားတက်မတော်တစိပ်ပြောင်းလဲတက်ဆင်ပြီးအစီအစဉ်နဲ့ပတ်သက်ပြီးအကြမ်းဖက်ဗမာစစ်ကောင်စီကလည်းအတိုင်းတာတဲ့အထည်သိရှိထားပြီးဖြစ်ကြောင်းကရင်နေသားဆောင်တက်နဲ့နှစ်ဖြူဟာမှုစောတင်ဝင်းကပြောဆိုခဲ့ပါတယ်အကြမ်းဖက်ဗမာစစ်ကောင်စီတိုက်ခိုက်လာရင်ပြန်လဲတိုက်ခိုက်ဖို့အင်အားလုံးလုံးလောက်လောက်ရှိတယ်လို့လည်းဆိုပါတယ်ကရင်နေသားဆောင်တက်ရဲ့လက်ရှိတက်အင်အားသည်9000မှ10000ထိရှိနိုင်တယ်လို့ကရင်နေသားဆောင်တက်နဲ့နှီးဆက်သည့်သတင်းရင်းမြစ်တွေကခန့်မှန်းပါတယ်အကျန်းဖက်ပမာစစ်ကောင်စီထံမှလစာမယူတော့ဘဲတီးချရက်တီမဲလို့ကရင်နေသားဆောင်တက်ကထုတ်ပြောခဲ့ပြီးဒီနောက်တွင်အကျန်းဖက်ပမာစစ်ကောင်စီ၏ဒုတိယခေါင်းဆောင်ဒုဗိုလ်ချုပ်မူကြီးစိုးဝင်းကပြီးခဲ့သည့်ဇန်နဝါရီလကဗဟန်မြို့မှာကရင်ပြည်နယ်နေသားဆောင်တက်ခေါင်းဆောင်တချို့နဲ့တွေ့ဆုံညှိနှိုင်းခဲ့တော်လဲပြေလည်မှုမရှိခဲ့ပါအရွေရောက်ပြီးသားနိုင်ငံသားတိုင်းမဖြစ်မနေစစ်မှုထမ်းရမယ်ဆိုတဲ့အကြမ်းဖက်ဗမာစစ်ကောင်စီရဲ့ပြည်သူစစ်မှုမထမ်းလို့တဲ့လူငယ်လေးရကျော် KAU တထုံခရိုင်ထံဝင်ရောက်ခိုလုံနေတယ်လို့တထုံခရိုင်ပြည်သူကာကွယ်ရေးတပ်တော်ဝန်ခံကပြောပါတယ်အာနာရှင်ဟောင်းဦးတန်းရွှေလက်ထက်2010ခုနှစ်မှာပြဋ္ဌာန်းခဲ့တဲ့ပြည်သူစစ်မှုထမ်းဥပဒေကိုအာနာသိန်းစစ်ကောင်ဆောင်အကြမ်းဖက်ဗိုလ်ချုပ်မူကြီးမင်းအောင်လှိုင်ကပြီးခဲ့တဲ့ရက်ကစတင်အသက်သွင်းခဲ့တာပါစစ်မှုထမ်းဥပဒေအသက်သွင်းကြောင်းကြေညာပြီးတလနီပါကာလအတွင်းကရင်မျိုးသားအစည်းအရုံး KAU တထုံခရိုင်နဲ့ဝင်ရောက်ခိုလုံဖို့နိုင်ငံတော်ကလူငယ်6ရကျော်ဆက်သွယ်ခဲ့ပြီးအဲ့ဒီထဲကလူငယ်4ရကျော်ရောက်ရှိလာပြီလို့သိရပါတယ်ဝင်ရောက်ခိုလုံလာတဲ့လူငယ်တွေ KAU တထုံခရိုင်အစီအစဉ်ရဲ့ထိန်းသိမ်းစောင့်ရှောက်ပေးထားပြီးနောက်ပိုင်းမှာသူတို့တွေရဲ့သဘောဆန္ဒအတိုင်းကူညီဆောင်ရွက်ပေးသွားမယ်လို့တထုံခရိုင်ပြည်သူ့ကာကွယ်ရေးတပ်တော်ဝန်ခံကိုအေးမင်းထွန်းကပြောပါတယ်။စီစစ်နေတော့မယ်တင်နန်းတက်မလားပြည်သူ့ကာကွယ်ရေးတက်လို့မလားဒီတိုင်းပဲစစ်မှုမထမ်းကျင်လို့လာကိုလုံတာလားရွှေပြောင်းမိသားစုတွေပါလာတာလည်းရှိတာကိုအဲ့ဒါမျိုးတွေကြတော့တေချာစစ်နေတာပေါ့ဘာလို့ရမလဲဆိုတဲ့ဟာကိုကျွန်တော်တို့ကဒီမှာရှိတဲ့အဖွဲ့အစည်းတွေနဲ့တိုင်ပင်ပြီးဆက်လက်သူတို့ဖြစ်ချင်တဲ့ပုံစံလုပ်ပေးရမှာပေါ့အများအားဖြင့်ကတော့တော်လန်ရေးအတွက်လုံမဲ့သူကပိုများတယ်လို့ထင်ပါတယ်လို့ဆိုပါတယ် KNU တထုံခရိုင်ထံဝင်ရောက်ခိုလုံလာတဲ့လူငယ်တွေဟာတော်လန်ရေးအင်အားစုတပ်ဖွဲ့ဝင်တွေကတဆင့်ဆက်သွယ်ဝင်ရောက်လာတာဖြစ်ပြီးအဲ့ဒီထဲမှာအမျိုးသားအများစုပါဝင်နေတာအမျိုးသမီးပါဝင်မှု200ခန့်နှုန်းရှိနေတယ်လို့သိရပါတယ်အကျန်းဖက်စစ်ကောင်စီရဲ့စစ်မှုထမ်းဥပဒေအရအမျိုးသားဟာအသက်18နှစ်ကနေ45နှစ်အထိအမျိုးသမီးဟာအသက်18နှစ်ကနေ35နှစ်အထိအနည်းဆုံး2နှစ်ကနေ5နှစ်အထိစစ်မှုထမ်းဆောင်ရမှာဖြစ်ပါတယ်အကျန်းဖက်စစ်ကောင်စီကတော့စစ်မှုထမ်းပတ်စဉ်တကူလာမဲ့တကြံပြီးစတင်သွားမယ်လို့အတိပေးထားပြီးတပတ်လျင်လူပေါင်း 5,000 စစ်မှုထမ်းရန်စင့်ခေါ်သွားဖို့စီစဉ်ထားပါတယ်စစ်မှုထမ်းဥပဒေကြောင့်လူငယ်လူရွယ်တွေဟာတော်လန့်ရေးတပ်ဖွဲ့တွေဝင်ရောက်တာထိုင်းနိုင်ငံအပါအဝင်ပြည်ပနိုင်ငံတွေကိုတရားဝင်အဖြစ်တရားမဝင်လမ်းကြောင်းတွေကနေအလုံးရင်းနဲ့ထွက်ခွာတာတွေရှိနေပါတယ်ကရင်အမျိုးသားအစည်းအရုံး KNU အပါအဝင်တော်လှန်ရေးအင်အားစုတပ်ဖွဲ့တွေကစစ်ကောင်စီရဲ့စစ်မှုထမ်းဥပဒေကိုပြည်သူတရက်လုံးဝိုင်းဝန်းဆန့်ကျင်ကြဖို့နဲ့တော်လှန်ရေးတပ်ဖွဲ့ထံဝင်ရောက်ကြဖို့တိုက်တွန်းထားပါတယ်ဟာအမနေမရဲတော့ဘူးအကျန်းဖက်စစ်တပ်ကစစ်သားစုမလားနေချားဆောင်တပ်ကစစ်သားစုမလားချောင်းနေပြီးတောင်မာတက်ဖို့ဈေးတက်လာတော့အခုမြန်မာငွေ330ကိုဘယ်လဲရင်3000ပေါ့အရင်ကဆိုဘယ်လဲရင်3000ခွဲလောက်ရတယ်အခုကမြန်မာငွေတန်ဖိုးကနေတိုင်းဈေးကျလာနေတော့ကယ်ရီခရီဈေးပိုပိုလာတာဖတ်အံ့မှရှောင်တိန်လာသူလူငယ်ကပြောသည်တရင်ပြည်နယ်အတွင်းစစ်သားစုဆောင်တော်မီတရင်များစည်ရင်ကောက်ယူမှုများကြောင့်စစ်မှုထမ်းအသက်ရွယ်ရှိသည့်လူငယ်လူလက်များထိုင်းနိုင်ငံဘက်ရှောင်တိန်လာမှုအများပြားရှိနေပြီးထိုင်းဘက်ငွေဈေးမြင့်တက်မှုကြောင့်ထိုင်းနိုင်ငံအတွင်းသို့သွားလာစေလူတဦးလျင်သိန်း30ကျပ်မှ
ตึงหาเสจจะที่ผู้สังฆามีเจตนาในจังท้ายมีมาเวจีสีกว่ามาอยากคู่เฟฟอารีลาด้วยมีมาจังเวตันบูสไตจ้าเซนลานีบีเฟฟอารีลางายเยนีด้วยมีมาจังเวตเต็งกูท้ายเป็นเวกูยาผู้เซงอาเปอที่สีนงทูจ้าลานีจังมีมาบีดูเวลุยลงเงินลูกไก่ดุนยากับโยดี ไอ้เหี้ยก็จะตั้งกูเป็นเวทท่องอาเซเป็นน้องเราเนี่ยยี่นี่ละคู่ที่เฟฟอารีลามาเป็นสิทธิ์ตลาดเลยคู่ก็ยี่มังเวเนสูตั้งเจ้ากูเป็นกูยาผู้เซงอาเป็นปากานี้ยี่มังเวลุยเมสูตั้งกูเป็นท่องอาเป็นเปียเมสิ่งก็ยี่มังเวตังกูจ้าลาเลยเนื้อเส้นยาวรีกาเลยสไตเมสูเรตเรนเวียนนี่รอทั้งกงเวยี่มาบีเดปุยาระขะกงเนื้อคู่เมสเอาสิชิเป็นเวลุยลงเงินลูกตัวกับโยดี ทั่วตัวท้ายมีมาเนื้อเส้นมีมาบีบเอเชนด้วยกิ่งมีดาลุ่มยาวีเต็มรอบผู้วางตนเนี่ยจำเป็นสุดจะดูใจเปลี่ยนยาพิบวานเนื้อมือสุดท้ายสุดสามมือจังลุงเอ็มยาท้ายเป็นเต็งช่างอาเจียมมีมาบีก้ายาวีกงด้วยยี่หลังจากยาสายบีคู่ละด้วยเป็นเวซีสั่นเล่นยี่เจ้าลานีเจียมพิจารยาวีมิวสิกงเดลุงเอ็มเสียมยากับโยดี และสิ่งที่เราไม่เป็นเวรเกี่ยมยูดานุ่มยาวีเต็มรอบผู้บังมหาเมตัญญาสิ่งลูกชายมีตรีมยาพิปอนิตลูพระนายเวมยูเบตรินเลยจำเป็นสุดจะละเอามาคุยทวีเกี่ยมเนจ้าส่งเจ้าเพื่อนยาเนสิ่งเดิมมามุสิ่งเนจ้าสิ่งเนมีตรีเยี่ยมยากับโยดี ตอนนี้นายทวีดีตาชีโดเนดีตาเรย์ยามันนี่ก็นับแต่ไปพบว่าเจมิชิเวจำเป็นประมาณสิบกองสิ่งก็ในจังตงบงเจได้ข่ายมุมยาพิโลกเข้าจังดีตากับเวียเตพวยอีโอสิจังมาเจนจ่ายตาวินชิดูเย่บอยังนี่ก็พอดีสิช่างก็คุณลักษณะส่วนยังจำเป็นประมาณสิบเจ้าก็ปีเกเรฟีฟอารีลาเรมาในจังเน ลาไต่ไข่ตาลีเจนเล่าที่ชีเนบีชีโดเนมาสเปเชียลนี้อะไรดูเรื่องเลยชีเดปัสสันต์ตานายเนดูเรื่องการจารอมีบทจารีสเปเชียลอุยการอรัตโลมากาที่ดีจะจำตียาเดบูจารีมาตัวลาลาเรื่องเลยชีเดจำเป็นประมาณสิบกองสิ่งที่พูดในพิณในจังมาบงเจได้ไข่หมุนยากู นับแต่ไปพิบวาเจมิชีดีเชียร์เรนดาลูกสาวในเจมพิจังกีตาเขมยาอีพิโอสุเจมยาอีตียาดีลาดูปีเกดีเฟฟอารีลากาเลเจมเพ็บมาสิกองสีกาไดเลียนเนเซียเฮยงยากูตงผิวบีบงเจไดเขมุนยาพิโลเคด้วยเนียนเจซีเจเนเยตาที่ไกเตซงเจมยาชีเกจังตียาดีเชโดเนดีตาชีเนตามิวเน ให้นับเป็นว่าตัววิชีนิยามยากูอาณาเต็งเจมเพ็บมาสิกองสีจะเพื่อเวียนมาเสียให้ยินเพ่บงเจได้ไข่เขจิมพิจารโอเสจามาเป็นใจดาวินขันเย่บอยังนี้ก็ยังคู่ลูกเบียวดีและตลอดเรื่อยเสียโดเนดีตาชีเจียวมียาเรนเจมเพ็บมาสิกองสีมามีเป็นเสจางทัวเวียนยอดเสวยมุมยากูปูมูลูกสองลาดีเอ็ดเย่ในจังมาเลยนั่นแหละจีมียาเพ่บงเจได้ไข่มุมยากูปูด้วยลูกสองลาจังตียาดี สวัสดีจ้าได้ไข่หมูจ้ามีตามอยู่เนี่ยให้นับเป็นว่าตัววิชีเจียวมียาเรนที่ตาเขมียาสิบเอ็ดเดือนสองนี้จะยาบีนี่อาทังกี้ข้าเขมียาเลยล้วนเลียสีจ้าสิบเอ็ดสองเดือนนี้อาทิตย์สิบเอ็ดเดือนตาชีที่ตาเขมตัวอุกับโยดีสิบเอ็ดเดือนตามามันนี่การอเลียเนี่ยปงเจได้ไข่เต๋ปงเสร็จลงเจช้าได้ไข่เขระไอรีนี่การอได้ไปพิบวาเจมิชีเวเลียเนี่ยลาได้ไข่ตา จโนรุตียาตลาวการอยาตาเรียจโนรุพวยเรียที่ไกมุมชีเดบูก็เกรงอยู่เลยกับตะคูโบนีราจำเป็นประมาณสิบเด็กก็เอ็นวีไซน์เวพาวทรีเนคูเรปีรอตุนยาเอ็นวีมิโชบีทวีเรปีดูกาเกย์เตเปนาชินีเลยสงสารไลจีเรตุเรตุโรโกจโนรุพันมีเลยน้ำมันลบปุ๊บเบียวบีเปียนลบเบียร์ขนาดขนาดชีบีอะคูกาปูสูลาเร ที่ขั้นลมยาวูเสจังก์เย่บอเรโกตรีเบธาเนียเรกูตอลันเย่เบสิเย่ตรีเย่มีกาเปียวดีและตลอดเรนก็เกรงอยู่กูชาวเซย่าไงน้องแข่งเกย์มิวตาลุมยาวีเต็มรอบผู้บังเจ็บปากกาทิ้งโชคทานายบีนาวเทจันเพ็บมาเสกังสีเจนซีดีเชลินเตย์คลายากูเซคนนันเนย์เยสแคนเนียมยาวูสั่นละได้ไข่หมูยาพิโลกในจังตอลันเย่เอียสุเบกาเปียวสุทาดี ก็เกรงอยู่ด้วยแต่เพื่อการนั้นนี่เองพ่อทวินคู่อยู่ขันเกียดีพ่อเรียนพิเศษมีอากูประมาณสิบเจ็ดเท่าขันดูมีอาสุในทันดีเจียวมีอารีอย่างเว็บยูโรตีสีกว่าพินิจังก็เกรงอยู่ด้วยแต่เพื่อเรียนป่าวในใต้ไข่นี้ดีตอนนี้ผู้บังจะเพื่อดาวินชิดมีอากาศเปลี่ยวดี
ก็กรีกะจำเป็นประมาณสิบเดือนเป็นปีรีสิบเดือนเป็นปงเป็นเดือนปีเองก็เป็นสิ่งน่าเปลี่ยนเลยตัวลูกปงเซมิโอเน่ยี่จ้าจีวะยี่เล่กงวะไลวาร์วาเปตุยมาตั้งสิ้นลาเปียงเวนิจาระ แต่โค้ชก็รู้พี่นี่รู้ดีอะไรแต่โชว์สังเกตุการณ์ยี่สิบสี่สุราบยาเรที่วิริโอควัตรยังนี่จ้าเร่หูปีตุกากวยแต่สิจังตาวินสีดูตัวกับพี่ดีทุกๆพี่สี่คอยอยู่ตรงนี้สิเนี่ยเป็นเช่นนี้ท่าเรนบีจำเป็นประมาณสิบเดือนตรงนี้เป็นเนี่ยตรงนี้ก็ตอนนี้ผู้บังจะพูดแบบก็เสียดุสิพันสิยามีหูมีสีดอเลยยาตามยาปอลูดาจินสานาท้าวทาบีพันสิในเสียเช่นมาพิวเว ติดเนี่ยไปเปลี่ยนรูปไปบีจะพูดเหมือนยาอาตรีไปทายจังเลยสูว่าตาวินชีดูก็สับยอดีลาดูจำเป็นประมาณสิบกองสีจะพักกันเลยนั่นน่ะจีบยิ่งตรงยี่เนี่ยมีหลังบุญยากูว่าต้องพิวเว่ยยันเลยต้องเปลี่ยนได้ใครเนี่ยบีลุงเนี่ยเอ็มมีหลังบุญยาเลยมาจากคณะสุดลูกพี่ป้าเลยสีจังเนี่ยมีกันสิยี่ตรงยี่มีมีก็สูดี